សួស្តីប្រិយមិត្តលោកអ្នកស្ដាប់ជាទីគោរពនិងមេត្រីរមាននាថ្ងៃពុធទី6មិថុនាឆ្នាំ2018ត្រូវនឹង800ខែចេស្ឆ្នាំចសម្រតិស័កពុទ្ធសករាជ2562អាលេវសូមបន្តលើកយករឿងព្រឹត្តិការណ៍ទន់សភិកាមកជូនជាទីកំសាន្តនិងពិចារណាដូចតទៅលាវកើតក្នុងត្រកូលក្រជីវភាពមិនល្អបវរពិតតែវាមិនល្ងង់មិនងងឹតមិនដែលទុកចិត្តពួកជនបោកវាក្រសម្បត្តិលំបាកកាយតែវាមិនខ្លាយជាមនុស្សថោករស់បានព្រោះចេះតែដើរបោកមានយាតស្មោកគ្រោកជោកប្រាំឡើយវាចាប់កំណើតក្រោយអាចិយទោះត្រូវដេកដីយកឈើកាយរស់តាមធម្មតាយ៉ាងប្រងើយមិនបាច់មានខ្នើយកើយយកស្រួលវាមិនដែលបានចូលសាលាមិនរៀបចរិយានឹងសម្រួលមិនស្គាល់កកាហើយមិនយល់មិនខ្ចីទាំងខ្វល់ដល់សង្គមប៉ុន្តែហេតុតែកើតជាមនុស្សចេះដើរស៊ីជុះចេះសើចយំចេះមើលឆ្វេងស្តាំចេះរឹកធំចេះរៀនបន្លំសំតាមកាលវាចេះដោយសារការពិសោធន៍ដឹងថាខ្លួនឆោតកោតពួកពីលធ្លាប់ពួកនេះបោកពង្វក់ក្បាលធ្វើជាកំរាលក្រើលដើរលើឥឡូវវាដឹងពីរឿងពិតវាចាប់ចេះគិតឥតភ្លីភ្លើឈប់ជឿផ្ដេសផ្ដាសឈប់ល្ងីល្ងើឈប់មើលសើសើលើបញ្ហាឈប់ជឿពាក្យប្រោកពាក្យកាឡៃឈប់ជឿអ្វីអ្វីនៃព្រឹត្តិការដែលគេបំភាន់គេឃោសនាចេះពិចារណារកខុសត្រូវអាលេវបុរាណផ្សំផ្គុំឪម៉ែអាលេវសម័យហើយរិះរកផ្លូវជួយពិចារណាត្រេះរិះត្រូវរឿងរ៉ាវឥឡូវក្នុងសង្គមជារឿងសើចលេងល្បែងបញ្ចាំងឆ្លោះកលល្បិចខ្មាំងខ្លាំងគួរសមបណ្ដាលឲ្យរាជខ្មែរស្រីយំព្រោះត្រូវបង្ខំសង្ងំរស់អាលេវចាប់កំណើតក្នុងត្រកូលឪពុកម្ដាយជាអ្នកក្រីក្រតែដែលបានប្រឹងប្រកបរបរធ្វើស្រែចម្ការចិញ្ចឹមបីបាច់ថែរក្សាវាឲ្យបានធំធាត់រហូតដឹងក្តីដឹងខ្យល់ធូរដឹងខ្យល់ទាំងខ្លះក្នុងជីវិតធ្វើឲ្យវិជ្ជាគិតចេះគូឈប់ដេកទ្រមក់យូរដោយកាលពីសម័យបុរាណព្រោះកាលនោះគេស្គាល់តែរទេះមិនស្គាល់ឡានគេស្គាល់តែត្រឡោកមិនស្គាល់ចានគេនិយាយគ្នាទល់មុខទើបស្ដាប់គ្នាបានមិនស្គាល់ទូរស័ព្ទមិនចាំបាច់ទល់មុខគ្នាក៏ស្ដាប់គ្នាបានគេស្គាល់តែអាគមគាថាគេមិនស្គាល់ឧបករណ៍ចំណានចំណានចង់ធ្វើអ្វីៗក៏បានដែរថ្ងៃនេះអាលេវសូមរំលឹកឡើងវិញនៅអ្វីៗដែលវាបានលើកឡើងមកបរិយាយតាំងពីដើមមកគឺមានស្ថានភាពនៅក្នុងស្រុកដែលមានការវិវត្តយ៉ាងរហ័សបណ្ដាលឲ្យកើតជាព្រឹត្តិការណ៍ថ្មីថ្មីដោយអ្នកដឹកនាំអនុវត្តនយោបាយត្រឡប់ក្រោយទៅរកកាលសម័យឆ្នាំ60-70គឺរដ្ឋអំណាចនាយកខ្វាងមានបំណងផ្ដាច់ទូតជាមួយប្រទេសលោកសេរីហើយតែអបជើងពួកប្រទេសកុម្មុយនីសនិងមានបំណងធ្វើការគ្រប់គ្រងប្រទេសបែបផែនជារបបប៉ុលពតឡើងវិញដែលជាទង្វើបំផ្លាញនៅលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជានិងអាចបណ្ដាលឲ្យមានទុប្រទេសរងគ្រោះថ្នាក់យ៉ាងធ្ងន់ធ្ងរទស្សនៈអាលេវស្រង់នៅមតិបងប្អូនប្រជានរិះកម្ពុជាមួយចំនួនដែលមានសារៈសំខាន់ទាក់ទងនឹងនយោបាយកម្ពុជាមកផ្សាយបន្តនិងភ្ជាប់ដោយអត្ថាធិប្បាយផងដែរអាលេវបានជម្រាបអំពីរឿងបន្លែមានគីមីដោយលើកអំពីសម្ដីនាយកខ្វាងដែលប្រកាសថា
บัดดังทามันลายเนียนเช็ดทิ้งมีไม่ก็นอนขณีติงซีบัดดังทาตึกนึ่งสระเนียนเช็ดปุ่ลไม่ก็นอนขณีพักรู้ใช้นอนขณีดักตุ๊กเลือรัฐพิบาลในยุคควางเดวิ้งสมพวกาวิวัฒนโยบายวิ่งในเปลือกที่สัวทาไอเลอร์กันนักปะสังครูจีตรรลีโดยเนี่ยกันอำนายหายตากันนักปะสังครูจีกึดอย่างนาได้เนี่ยสรีมูสกหูได้จีอนุประทินกันนักปะสังครูจีตประกาศท้าเรื่องนี้มันเหม็นคือเรื่องกันนักปะเต้คือเวียคือเรื่องจีตผู้เหมาะสำหรับเรือโดยชนกก็พลดหมดหายี่อ่าอันคำบอกฉนอนอ่อยวิชนะสรับแต่วิพรมตัวตัวยกปราชัยตัววิ้งให้สกจัดอ่อนกบาลได้โจสะเพียเจ้าทีมันลองนี่ในยกขว้างวิรุมเลยกันปะเจ้าคือวิสมมุกให้ถ้าอ่อยอันสังคมเหลือไอ้ตื้อไงมกนุจำไหนอันใดจะประเทียนกันปะสังกรุจีดสำรังซีสไรลางทางเนตได้รุมเลี้ยกันนักปะสังกรูจีดคือเช่นเนตได้รุมเลี้ยกันนักปะกลวนเองนั่งรุมเลี้ยรัฐพิบาลกลวนเองผ่องแต่ในยุคขวางกดใส่ทองปุ๊บหายนึกถ้าอากาศนี่เพลือหายกูดเหมือนชกอันเช่นเนตรุมเลี้ยกันนักปะเองอันที่มีเพลือเธอรุมเลี้ยกันนักปะอันยังนะเธอแต่หากผู้มหาอำนาจเสรีเอามาช่วยเองเธออันนั้นบนเชิงกระบายใจปิยุนดักหมกบังหายไปพบโลกหอยเคยอัมพีอัมเปอร์สำหรับกรรมมันเชียระบบมหาอำนาจจะได้ขนมสมัยใส่หน้าประมุกหล่นนอลหอยอันพลุพนัยมาดองบ่องเตาะประชีพนุริสกรรมมันเชียสมัยมาเนี่ยยุลดังเรื่องนี้ก็กิดถาปนมาหนาหนัดมาหายอันโจลรวมบัชนอนอ้อยปูวิเชนเนี่ยนโยบายเถื่อก้าก่อสร้างเชียดต่างอ้อขี้ดังไอ้เวกตะปิชโลคณีเราโคตรแต่งชังมือเต๋อบ้านน้องคณีตะบอกชนอดตีดก็อัดประโยชน์ใจได้บองพูนกรรมเหมือนจีเอ้ยตายังตระกิดอย่างเหมือนวิ้งอันปีเรื่องจมหน่วยบรติสัตว์ดัดควางกิดหาปุอาอ่อนนิพลนาไว้เธอไอ้เธอเต๋อมันเหมือนลุยไม้อะไรนะลุยจมหน่วยระบบผู้ไอ้นั่งระบบต่อเฮียเดต้าไอ้บอกจมหน่วยหมกนำใบอ้อยอันเพื่อประจีเธอปัตไตระเบียบผู้ไอ้จ้องอันมันเถื่อตามไอ้เถื่อไอ้อันต่อเฮียอ้อยจมหน่วยหมกก็จ้องอ้อยอันเพื่อประจีเธอปัตไตระเบียบต่อเฮียฟังได้ประจีเธอปัตไตคอยเสียไอ้ประจีเธอปัตไตระบบอันยันแน่เติบมีกรอนบาเจียงปาเจียทบปาไตจมวยอันแอมอันอย่างในวิ่งบ้านอำนาจบ้านซีบ้านจบสารนกเชียงอันปรับท่ากุมจอดอันถักบอดเจียดผู้อันมันพร้อมชกไอ้เลื้ออันจอดผู้อันถักบอดเจียดวิ่งอันจับผู้อันดักกุกตามจับบับระบอบอันตาผู้อันเธอไอ้อันไอ้รถก็มันรวยมิ้นปฏิวัติกาชุกจอดถ้าผู้อังทรงกระลงกบฏเจียดที่มวยอังไอ้เลืออังก็อาจเจ้าผู้อังถ้าทรงกระลงกบฏเจียดที่มวยกำสขาบานได้ดูแม่มาเจ็ดร้อยนิยุขวางประกาศถ้ากรอยปีลมเลี้ยกันละฝ่าสังครูเจียดบานหายกำมันเจียนังคลายเตจิตฐานสู้โลกีสำหรับประชาชนริกรรมมันเชียนังอังกาสังคมสิเวพองประชาชนริกรรมมันเชียมวยนกโกสดับยุลหายโยธาสถานภิบกรรมมันเชียปัจจุบันเจตานรุโลกีกรมการกรุบกรองสหกาเปลี่ยนตรอกเปลี่ยนตรังระเวียงคณะปะประชาชนกรรมมันเชียระบอนโยควังนังคณะปะสังครุจิตขนองรูปภิบเรียบปัวเขี้ยตะวิ่งตะมกอัดชกโชผู้กอดสังไซทากรรมเหมือนเจียนังคลายเจียทานสู้สำหรับในโยกว้างนังกรสากดปุ๊ดเกี่ยมันขานหายกอดนังตรอมยกสรอมสมบทปีในโยกว้างมวยริยะสันโจมันไต่ตีดยืงนังสกอลทานสู้โลกไก่เจียสไดหาย
นเปลือดยืงรุดตรกางีทัวในประเทศไทยรกกางีทัวในประเทศไทยเหมือนบ้านโดยตระไทยจะเป็นจูนยืงหมกจะเจ้าโดยสำรามเจตมัยทีตุกจัดชกบองโอนยืงนังคลายจีเนสมบูบับชกควาลไปเรื่องลำบากเวทนี้อัดซีอัดชกเกิดให้กรุณิยกขวางโลกนังบริจาคสมบัติมหาศาลต่อคลุนระหว่างโลกดักเตียนเอาเยื่องกรุบกรุบขณีนิยกขวางนังเรียบจำอ่อยผู้เยื่องกลายเตจีเศรษฐีสลบฉบับฉับฉับในให้สังคมเยื่องนังกลายเตจีท่านเทวดาได้ปลอบปลอบมเนี่ยมเนี่ยเมียนประปุ่นใบบุญเนี่ยไอ้ใส่ใส่ก็อาจเมียนสหายรบพลิกผ่องได้เจโยสัดดัดไออ่าเลี้ยวสลบบานในเย่ปีเรื่องอ่าเลี้ยวโยสบันนี่ยกขว้างโยสบันประเจนุเรียกกรรมบัญชีจังบานใช้ทั่วเจสไรสไรอาซิมิเลสเพียสวาเจ้าลุยหมอนลุยเตี้ยลุยจูสลาบอกสมรังสีสลาบอกนี่ยกขว้างสลาเจจุมนุบอ่าเลี้ยวนึงอาเจจุมนบอาเลวนังนิยกขว้างตามสุบันประจินวงหลงตึกพวกบันดัดอัดสลาอาโดยเรื่องตาบ่อไอไซละบายวิจิมุนเพราะสัตว์คลาเรื่องสัตว์กระเพือนังเนื้อบ่อรถเตะเรื่องบัญชราสระไก่เรื่องปุกครูกรือจรูปเรื่องอาควะอาควันสมัยเรื่องนิตินระบบเทพธิดามหานโกเรื่องประวัติศาสตร์ปีฮาริฮาราไลตะยะสาวดาราบุรีเรื่องอัธิรินาจักกรรมบัญชีศตวรรษที่12เรื่องอวสานในอังโกและนึงละที่ปฏิกรรมเตือนการประเมียนปิสหกุมอันตรชีตรัฐภิบาลนิยกขว้างอายองจอดท้าจะต้องเวิร์กเชียร์เชียร์หรืออัธปไตยนึงจิการรวมลบสถินโยบายระบบรัฐภิบาลกรรมจีสำหรับนี้เธอเอาอย่าเลี้ยวจ้องแต่สาวเอาเรียนโน้มมาดองสาวปลุกบอลนิยกขว้างดังจวนนะถ้าผู้อ่านไอ้มนึกปิ้งสับกันกับการเงียบของจูรัฐบาลนิยกขว้างครบวิสัยទាំងទាហានទាំងស៊ីវិលម្យ៉ាងទៀតនាយកខ្វាងខ្លួនឯងក៏ធ្លាប់ប្រកាសថាមានឥឡូវពីលើបាញ់ក្បាលខ្លួនគឺពួកអណ្អែម100000នាក់ហើយខ្លួនជាអាយ៉ងពួកអណ្អែមហើយខ្លួនទៅប្រទេសអណ្អែមមួយឆ្នាំមួយឆ្នាំមិនដឹងជាប្រមាណដងទេដើម្បីទទួលបញ្ជាពីចៅហ្វាយអណ្អែមរបស់ខ្លួនព្រមទាំងអូនអំបែងក្បាលខ្លួនទៅនៅក្នុងអ្វីដែលខ្លួនហៅថាតំបន់អភិវឌ្ឍត្រីកោណកម្មវៀតឡាវដែលផ្ដល់ចំណេញខាងសេដ្ឋកិច្ចនិងនយោបាយដល់ប្រទេសអណ្អែមយ៉ាងធំធេងដូច្នេះកាលណាពួកខ្លួនលើកឡើងអំពីអធិបតេយ្យកម្ពុជាគឺពួកខ្លួនកំពុងតែខាស្ដោះលើដំទ្រង់ខ្លួនឯងពិតណាស់គឺពិតជាពាក្យបោកប្រាស់អត់មានអៀនខ្មាស់បន្តិចណាឡើយតើមិនឲ្យយើងចំទឹកគូតសោតមិនបានអាលាវលើករឿងនេះឡើងដើម្បីចង់បង្ហាញបងប្អូនប្រជានរិះកម្ពុជាឲ្យដឹងថាអ្វីៗដែលកើតឡើងរាល់ថ្ងៃនៅក្នុងប្រទេសកម្ពុជារបស់បងប្អូនមិនមែនជាស្នាដៃរបស់បងប្អូនទេគឺជាស្នាដៃរបស់ពួកនាយកខ្វាងរបស់ពួកបកប្រឆាំងនិងរបស់ពួកបរទេសក្រៅពីឆន្ទៈរបស់បងប្អូនជាអ្នកម្ចាស់ស្រុកទាំងស្រុងមិនគួរណាយើងត្រូវតែដេកស្ងៀមសម្របខ្លួនទៅនឹងឆន្ទៈរបស់ពួកគេទាំងនោះឡើយយើងត្រូវដឹងថាពួកគេកំពុងតែអូសទាញយើងទៅតាមព្រឹត្តិការណ៍ដែលពួកគេបង្កើតឡើងដើម្បីឲ្យយើងភ្លេចត្រចៀកឈប់រវល់នឹកគិតអំពីឆន្ទៈពុតរបស់យើងដែលមិនត្រូវការការផ្លាស់ប្ដូរតាមការបោះឆ្នោតបោកប្រាស់ដូចមុនឬការបោះឆ្នោតដែលពួកអន្តរជាតិសុំក្រលំទទួលស្គាល់ថាអាចទទួលបានម្ដងជាពីរដងនោះទេ
អាលាវស្នើថាមុននឹងធ្វើការបោះឆ្នោតត្រូវធ្វើឲ្យប្រទេសកម្ពុជាមកជាប្រទេសកម្ពុជាដូចឈ្មោះកុមេរុដើមវិញសិនគឺជាដំបូងត្រូវយកអាវុធដ៏សំខាន់គឺកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23តុលាឆ្នាំ1991មកតម្រូវឲ្យពួកអានអែមដែលជាហត្ថលេខីនោះមកធ្វើការអនុវត្តឡើងវិញជាបន្តដើម្បីឲ្យពួកអានអែមវាថយចេញពីកម្ពុជាអស់សិនរួចសម្បង្កើតរដ្ឋធម្មនុញ្ញមួយថ្មីឲ្យស្របតាមគោលការណ៍នៃរដ្ឋធម្មនុញ្ញនៃអង្គការសហប្រជាជាតិផងតាមគោលការណ៍នៃកិច្ចព្រមព្រៀងប៉ារីសផងយើងមិនអាចធ្វើការបោះឆ្នោតឲ្យមានតម្លាភាពមានយុត្តិធម៌មានសមភាពមានសុក្រិតភាពក្នុងប្រទេសមួយដែលគ្មានឯករាជ្យភាពឬមានតែឯករាជ្យភាពតែសម្បកក្រៅនោះទេជាពិសេសក្នុងប្រទេសមួយដែលពួកអ្នកទឹកនាំកំពុងតែកាន់អំណាចផ្ដាច់ការតែម្ដងការដែលចេះជំរុញឲ្យធ្វើការបោះឆ្នោតក្នុងប្រទេសមួយអត់ឯករាជ្យក្នុងប្រទេសមួយដែលពួកអ្នកដឹកនាំកំពុងតែកាន់អំណាចផ្ដាច់ការជាការមួយងាយដល់ឆន្ទៈប្រជានិរិទ្ធកម្មជាពិតពិតព្រោះគេចាត់ទុកពួកគាត់ថាជាមកងាយចាំតែលោតចូលភ្លើងតែប៉ុណ្ណោះមកមៀតអើយល្មមស្គាល់ភ្លើងហើយឬនៅចំពោះប្រជានិរិទ្ធជាទូទៅគ្រប់និន្នាការដែលប្រាថ្នាចង់ឃើញផ្លាស់ប្ដូរចង់បានយុត្តិធម៌ក្នុងសង្គមរបស់ខ្លួនចង់ឲ្យមានការដឹកនាំប្រទេសជាបែបប្រជាធិបតេយ្យនីតិរដ្ឋពិតប្រាកដដោយអ្នកដឹកនាំល្អតំកល់ជាតិជាធំសកម្មមិនតំកល់តែមាត់ហើយលើសូមស្នើឲ្យប្រមូលគ្នាបង្កើតជាអង្គការចាត់តាំងមួយដែលមិនចំណោះឲ្យពួកកាន់អំណាចរដ្ឋការនិងមិនចំណោះឲ្យពួកប្រឆាំងលំលំដើម្បីតែចរចាទៅទប់ជើងក្រែឲ្យពួកកាន់អំណាចផ្ដាច់ការរៀបចំគ្នាងើបឡើងតស៊ូឡើងគុំស្លាប់ដូចពស់រស់ដូចកង្កែបតទៅទៀតមតិដែលថាឲ្យប្រជានុរាស្ត្រកម្ពុជាត្រូវតែទៅបំពេញករណីកិច្ចរបស់ខ្លួនដោយទៅបោះឆ្នោតនោះជាមតិសុំក្រលំនិងអំណាចផ្ដាច់ការបង្ខំឲ្យប្រជានុរាស្ត្រកម្ពុជាទទួលយកការបោះឆ្នោតធ្វើជាជំរើសដើម្បីធ្វើការផ្លាស់ប្ដូរសប្ដាហ៍មកតិចែកគ្នាជាពីរគឺមួយថាត្រូវតែទៅបោះឆ្នោតមួយទៀតថាត្រូវតែធ្វើពហិការគុំទៅបោះឆ្នោតអ្នកតម្រូវឲ្យប្រជានុរាស្ត្របោះឆ្នោតដោយធ្វើច្បាប់ចាប់ចងដាក់គុកអ្នកទាំងឡាយណាដែលមិនទៅបោះឆ្នោតឬក៏ឃោសនាប្រាប់គេមិនឲ្យទៅបោះឆ្នោតគឺពួកអញ្ញាធររបស់នាយកខ្វាងដែលតែងតែអួតអាងថាការបោះឆ្នោតជាទង្វើស្របច្បាប់ក្នុងរបបប្រជាធិបតេយ្យទោះបីជាប្រជាធិបតេយ្យសម្រាប់ពួកគាត់គឺការបិទសិទ្ធិសេរីភាពប្លន់យកដីធ្លីប្រជានុរាស្ត្រការចាប់សកម្មជនសង្គមស៊ីវិលដាក់គុកគ្មានភ័ស្តុតាងជាក់ស្ដែងអំពីការចោទប្រកាន់ក៏ដោយមិនទៅបោះឆ្នោតគឺមិនខ្វល់ពីនយោបាយអ្នកស្លាប់គឺយើងគេមិនបានប្រាប់ថាបោះឆ្នោតឲ្យចោលគឺខ្វល់នឹងនយោបាយរបស់ចោលឬគ្រប់គ្រងនយោបាយរបស់ចោលទេចំយាចំកណ្ដុំឆែបមកទៀតហើយឲ្យគេទៅបោះឲ្យអ្នកណាបើប៉ះដែលគេស្រឡាញ់ប៉ះពួកអ្នកឯងរំលាយហើយនឹងស្មានតែខ្លួននិយាយត្រូវទេដឹងនិយាយបែបនេះអត់ចូលត្រជាសោះតែម្ដងឯអ្នកអំពាវនាវកុំឲ្យទៅបោះឆ្នោតបើគ្មានគណៈបក្សសង្គ្រោះជាតិទេនោះអួតអាងថាជាការប្រើសិទ្ធិត្រឹមត្រូវតាមច្បាប់រដ្ឋធម្មនុញ្ញគ្មានរបបណាអាចរំលោភសិទ្ធិនេះបានទេប្រជានុរាស្ត្រកម្ពុជាមិនត្រូវចាញ់សម្លុតបនកាន់អំណាចឡើយដូច្នេះត្រូវតែនាំគ្នាដូចផ្ទះដើម្បីឈ្នះឯងព្រោះសហគមន៍អន្តរជាតិគេមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតរបស់នាយកខ្វាងនៅខែកក្កដានេះទេឥឡូវគិតថា
นายกขวางกำปองแต่เผยคลายประชาชนเรียกกรรมมันจี้มันน้องคณีตบชนอดขนงจำนวนเช้าหรือลุกหายกาณีนั่งบันดาลเอาสหกุมอันตรายจัดจัดตกกาบชนอดทำมันอาโยกิกาบานปนแต่นายกขวางกดนู้สันลึกเบียได้กดทรวงปลาหลึกมันมาลองหายยกมอกอันวัดมาลองเตี้ยคือดำใบอ้อยสหกุมอันตรายเจตตุสกอลกาบชนาทแต่ก็โจบอร์บกอดรีบจำหรือมวยกอดหนึ่งอนุญาตอ้อยประเทศปะสังกูจีดกัมสขาแต่กอดคุมตุกเหมือนกัดตุกอ้อยเจงหมกจูรวมบชนาทดับไงมนไงบชนาทหรือมวยกอดคุมกัมสขาตุกดอกแดงให้อนุญาตเอาโปรเทียนเลี้ยงสำรังที่โจทย์สรุปมาชนะวิ่งได้จิกการในเติมเหมือนรู้ปรากฏจ้องตกเอาสำรังที่ในกระสรุปลำใบบรรทออบำใบคณะปะสังครุจิตเอาติสันผู้คณะปะจังดับประบุนได้นำโจทย์รบชนะจมวยคณะปะประจิตจนรบนิยมขวางรวมเตียงสลายแผ่นสกอบของก็คำพระองค์วิวนิ้วอัยประชินุริสบชนอดกุมขานได้อ่านเลี้ยวสมัยเคยประอันปราบเวียธาปะโกนกาดปะโกนกอกปะโกนสง่านโกนกองแกบโกนหิงโกนจิงกุวิจังสีใสกังงานยังอ้อในขนมปะยังดับประบุนในกุมพวงแต่ใส่เฉียงร่มอ้อสบายนั่งตะเพียงประจิตทปไตยปุ่นเละหมกกรองเมฆปัวรีจินิยมสักเลยพุ่มมหาเจ้าปไดกามาเฟียพิยมเกะกูนกัดกูมันิชลินเปียนตึกใดนิยมอาโตเฮียนังปูอันแอมยวนกนงเนียมจีเอประเชียนเรียกกรรมเชื่อโดยจีเนียอาเลวปุ่มแมนชินเนี่ยความตรอกนาปะนามวยกนงจมนำปะไอเตี้ยแต่งดอกประบุนได้สละลังประจิตจะปฏิคลายคลายนังกาบชนอดหลบไหลที่อ่อนจะนโยบายระบบกำลังอัตโตฮีผู้อันแอมนังบอนชกายบอมราวีเมียนสนักนิยุรัฐมนตรีมนตรีกรุบสถาบันกรุบกระสูงลวงลุปุลนังบนอำนาจยุสะลุยกะและกิบานประดอลอ้อยนังสัญญาคานังอ้อยหนึ่งปีกรอยบอชนอตรวยนุตีประกอบเชียมันบานหล่อเชียงชาวชาวขนงเรื่องฉันนกโกแตงใบสามกกนึ่งเรื่องประเรียมประเละแกนก่อตัวดอยสัญญาอ่อยบนอ่อยสะติ้งตึกจัดสวาหนึ่งลูกก็หลังกาเลยส้มนี่เย่ได้สมัครรองติดจ่อจมพัวเนี่ยได้ควบตัวคณะปะแตงดอกประบุนเลือกเล่นแต่ปะที่มาเพย์มวยเชิงคือมันเขินถ้าอายนึงเมียนเอาไว้จิ๋วจะเมียนนึงเมียนจมหนังดอกบกกูเนี่ยคอมโทรมันเนี่ยมันเนี่ยตกล้วนหรือดอกปะปุกล้วนนึงดอกสังคมจิตกรรมมันจีเอาไว้บนติสลายแจ้งนโยบายแจ้งเศรษฐกิจสังคมกิจหรือการอภิวัตประชาธิปไตยก็ได้ព្រោះពួកបកកណ្ដាលណាចវាបានធ្វើដាក់អន្តៈដាក់នុយអំពើធ្មប់អាបដាក់ថ្នាំបន្សាពឹសនៃទឹកចិត្តស្មារតីប្រលឹងគោលជំហរស្នេហាជាតិមាតុភូមិការពៀទឹកដីសេរីភាពប្រជាសុបតៃយុត្តិធម៌របស់បងប្អូននោះឲ្យសាបរលាបបាត់អស់ទៅហើយគឺដឹងច្បាស់ចាប់តាំងពីថ្ងៃសម្រេចចិត្តចូលបោះឆ្នោតประกวดประเจนจมูกปุ่นเจ้าชายกบฏจีดอันย่องระบบขมังอาตัวเฮียนั่งปุ่นอันไอหมอกมาเลยคือวิออกปุ่นอันเจียงปุ่นทลันลุนกัดวิลใส่โคตรดอลอันเจียงปุ่นสำหรับกองแก่ปุ่นปลดสัตว์อันตุ้งจมห้องนั่งพวกตะเทียดตาถวยมาเลยเต๋อตัวปะจังดับประบวนอ่อนนี่อาจยังเมียนสำนางอาจรวยขลวนปีกาตัวตู้ตัวตึกกรอบเพลิงกรอบเลี้ยงบันซาปุ๊ระบบปุ๊ครูไม่ทมบไม่อาบระบบปุ๊เวก
อันต่อเฮียนังกระเพืออันไอ้บ้านเจรนาสักกรรมผิดบริบกนาปะจังดับพรำบุญจิตสาวนุก็เสื้อแต่สมานังโซนได้คือเมียนการความตลอดจิตนังอันตรายจิตเอาไว้กูอ่อยกอดสังกอดที่กระไรปีสังเครียมเปียสำได้ขนมเฟซบุ๊กนุอาจสรุปมันสรุปหลบหลุดรุดตะปึงแปะนี่อยู่ขวางขวาที่สำงัดที่ลุยกะที่อำนาจดูดอกดูดันสลายจงกุดล่วงกบฏเจียชั่วโมงเสียหนุนังกุนกอดชั่วโมงโดยเออหาอามาได้เพลาะหรือสำรังเสียนังกรรมสุขาปะสังกุศลเจ้าเจดเอิมและทลบบานถือพรำอันนัดก่อนล่องหมอกหายถ้าอาเจือบานเทถาจุนคลาโดยจิลุกันปิสัตเจปราสเนียดสะหัสกรรมเล่มเลิมไอ้ปลอบปึงจะอังกะสำนอลปีปูชกายอัตโตเฮียนึงชกายอันแอมนึงลวยเกชมัววีระเพียบสนาหาชีตรวะลกบันดัดแกมเลยหมกพระหมกพระพระบ้านตามเจ็ดนุเตะคือเวียนเหมือนเงยสรุปโดยลวยลุยมีพระลวยใดทลีคือเออหมายถึงลุ่นนึงเป็นจำนุเตะไม่ย่างเทียบบุคลิกเลียขณะระวับโอนโลกวิระบันดัดมันแม้นโดยโลกวิระบันดัดกำไรเตะคือมันอาจเปรียบสมาบานเตะคือเบียข้อเขี้ยสระละปีโลกบันดัดลอยเมียนสัจจะรัดเพียบกาปีสอดแจดังสัจจะเพียบศิลปะขนมการดังนอมลีดเดอร์ชิพดำต้นนโยบายพุทธรบกล้วนเจดำนุกกอกเหมือนได้สมปะจังดับประมวลปิจารณามาดองเทียดกมเจแต่ตามเมปะพงวะบำปุลต่อตัวเทียดตุกใบเฉียบุกรวมคณีอ่อยมูลมาใจคณีอ่อยน้อยแต่มวยขณะปะคุณนิยตุมันบานดับพิโรยในจำนวนเนบชนดพ้องให้บับบานกะไอคละอาจบานกลายจิตสวัสดิมงหรือสวัสดิ์ที่จำตีเนื้อสเพียเจ้าอ้อยผู้อายองเจ้ากัญเจอนานิคมเศรษฐกิจชนต่อเฮียนั่งอนานิคมอันแอมยุนแต่ปนนกถ้าไอนาเต๋อพาประโยชน์ประจิตชีตกรรมมันเจี๋ยเพียดได้อดอ่างทาเถื่อผู้รู้แต่แฮดพอลกรรมมันเจี๋ยโดยซาแต่กรรมมันเจี๋ยดำใบกรรมมันเจี๋ยนุถ้าไม่ขอเอาไว้ปีจะสมบายเจ้าสมบนเจ้าจูดหุ่นเจ้าทั่วกาวเจ้านึ่งทั่วจิตใจสีชนูเจ้าเลยอันเลวเหมือนการสอกสลายนะวิ่งมันบังคำหรือบังพัดบังพัยบังโปนตีแต่สมก็ไว้กุมทั่วไว้ไอ้ข้อนั่งพอประโยชน์จิตกรรมเหมือนจีหรือการตุ่มเนาะนั่งจะรันจรณารมดอกจิตมีแต่พุงกรรมเหมือนจีหนูไอบ่ชอบบ้านกู้ชอบเติมกุมอ้อยคอกกุนต่วนกาวิวัตรที่พบโรคอะไรนี้เหลือนนะโรคสมานมันดอลกึดมันหยุดแต่เวียมันเตะโต้งนั่งตรงงุนระบบปะดับประบุนโอเต้ประปะแทงดับประบุนนี้ทัดขนองสะเพียบมันคอกปีปุชมาขมาลในขนองบันตุบงงเงินชงบัดจิตเมียนปนหลือแต่บารังเกนี่ยธาเลชาโนะดังวินาชอมบะนัวค่ะนุกตีปนตายตัวแต่วิเทตงนึงตรงมนตุอุครัตระบบบอนชกายกบฏจิตควางขวะจิมวยนึงสวะปะปุสีภัยภัยระบบกอดพร้อมแต่งสลายกริ้วจุกนึงติงมองผ่องเป็นวิเดียตัวตัวต้นระกำนึงหมดดอกชับเหมือนขั้นส่งบองโอนประเทศนริกรรมมันเจียกุมใบบากิดอ้อยซาถาจะวายอาต่อเฮียนังปูอันอันยวนระบบกอดนังหมอกช่วยกอดต้อนเป็นวิลีเนื้อเปลือได้ประเทศและพุ่นโลกได้สร้างลังสถิมนุกเสรีเพียบประเทศทปไตยปิดยุติธรรมปิดประกอบจับยกกอดหมอกกัดตุยกกฎตึกโชนมุกตลาก้ายุติธรรมกฎประกอบจิรุษมันรวยที่ตัวใบจิจวายกฎบอชนอดประชังเวตูยังนากระดอยยืงมันสอเปลเล่งสอดอดประโยชน์จรันติดที่
សូមមេត្តាស្ដាប់សំឡេងស្ងៀមស្ងាត់ដែលបាននិយាយថាយើងត្រូវតែនៅផ្ទះដើម្បីផ្លាស់ប្ដូរឬដកចេញបណ្ដឹងចោលនៅអ្វីដែលជាភាវៈអាក្រក់អស់ទាំងនេះហើយជំនួសឲ្យភាពត្រឹមត្រូវច្បាស់លាស់និងស្អាតថ្មីមួយវិញប៉ុន្តែត្រូវប្រកាសក្នុងចិត្តថាមិនមែនអ្នកមកជំនួសមានលក្ខណៈស្មើឬប្រហែលគ្នាដូចជនខុសឆ្គងដដែលនោះទេបោះឆ្នោតជាមួយនឹងឃាតករយួននឹងចិនចោលឈ្លានពានទឹកដីគឺធ្វើឲ្យពួកវាមានអំណាចបន្តសម្លាប់ពូជខ្មែរនិងកាន់កាប់ប្រទេសខ្មែរដោយស្របច្បាប់ទី3ត្រូវតែរំលាយរបបផ្ដាច់ការបច្ចុប្បន្នចោលចេញតាមការបដូរផ្លាស់រុះរើតបប៉ូលីសនគរបាលក្រសួងរដ្ឋការព្រោះសប្តាហ៍គឺជារបបដែលក្តោបក្តាប់សេដ្ឋកិច្ចបំរើប្រយោជន៍បុគ្គលក្រុមបកពួកហើយបំផ្លាញប្រយោជន៍ប្រជាជាតិខ្មែរជាទូទៅទី4បោះបង់ចោលការក្តោបក្តាប់អំណាចផ្ដាច់ការដោយគ្រួសារនៃអាខ្វាក់ហ៊ុនសែននិងបកប្រជាជនយួនដែលយកបកពួកជាធំត្រួតត្រាតបប៉ូលីសនគរបាលធ្វើការនៅក្នុងស្ថាប័នព្រោះហ៊ុនសែនវាបានដាក់បញ្ចូលគ្រួសារវាបាក់ពួកវានៅគ្រប់ស្ថាប័នទាំងអស់ថ្មីនេះវារៀបចំដាក់នាយទាហានធំឲ្យចូលធ្វើជាតំណាងសភាចៅពេលដែលវារញកូនចៅរបស់បកប្រជាជនយួននិងគ្រួសារម៉ាហ្វៀារបស់វាឲ្យកាន់កាប់ទ័ពប៉ូលីសនគរបាលកងរាជអាវុធហត្ថក្រសួងនានាដូច្នេះត្រូវតែរំលំឬបំផ្លាញវត្តមាននៃរបបអនិច្ចរដ្ឋនេះឲ្យបានដើម្បីបំផ្លាញវត្តមាននៃរបបដ៏មហាពុករលួយថ្មីនេះក្រសួងរាយនិងធម្មពលបានបណ្ដាច់បណ្ដោយមិនតាមដានមើលការអនុវត្តអាជ្ញាប័ណ្ណរុករករាយដែលចិនបន្លំកុងត្រារុករកចម្រាញ់រាយជាមាសជាលោហៈធាតុដោយប្រើជាតិគីមីបំពុលបរិស្ថានបង្ហូរចូលតាមព្រៃតាមទន្លេធ្វើឲ្យប្រជាជាតិខ្មែរនៅក្រចេះនៅមណ្ឌលគិរីស្លាប់និងឈឺរាប់រយនាក់ទី6ត្រូវតែរំលាយវត្តមានរបបអនិច្ចរដ្ឋខ្វះសេរីភាពអ្វីជាដំណោះស្រាយទី1គឺត្រូវដេញយួនឲ្យបានដើម្បីទទួលឯករាជ្យនិងបូរណភាពទឹកដីតាមពិតប្រជាជាតិខ្មែរមានសមត្ថភាពតែថ្នាក់ដឹកនាំទេរាប់ពីស្ដេចសីហនុរាប់ពីអាខ្វាក់ហ៊ុនសែនដែលវាមិនព្រមធ្វើវាសុខចិត្តអនុវត្តមហិច្ឆតាយួនហាណូយដើម្បីកាត់ដីព្រំប្រទល់កាត់កោះនានាមានកោះត្រល់ជាដើមទៅឲ្យយួនគឺរាប់តាំងពីជំនាន់សីហនុថ្ងៃ4មិថុនា1949សន្ធិសញ្ញាឆ្នាំ1979 1981 1982 1983 1985និងសន្ធិសញ្ញាបំពេញបន្ថែម2005ដែលមិនគោរពកិច្ចព្រមព្រៀង23ដុល្លារ1991នៅក្រុងប៉ារីសដែលតម្រូវឲ្យកម្ពុជាលុបចោលនៅសន្ធិសញ្ញាអយុត្តិធម៌ទ្វេភាគីរវាងខ្មែរនិងយួនដូច្នេះដើម្បីបានទទួលឯករាជ្យនិងបូរណភាពទឹកដីសម្រាប់កម្ពុជាប្រជាជាតិខ្មែរត្រូវតែដេញវត្តមានទាហានជាទ័ពយួនជានិគមជនយួនខ្មែរជាអាយ៉ងយួនដែលធ្វើការជាទាហានជារដ្ឋការជាអាជីវករទី2ដើម្បីកសាងរបបសេរីនៅពេលឈ្នះធ្វើឲ្យប្រជាជាតិខ្មែរក្លាយជាម្ចាស់អំណាចនៅកម្ពុជាទី3ត្រូវតែដេញរបបផ្ដាច់ការដើម្បីអាចកសាងអំណាចប្រជាធិបតេយ្យឲ្យបានជាស្ថាពរទើបក្រុមអ្នកស្នេហាជាតិមានកម្លាំងរឹងមាំរួបរวมជាមួយក្រុមអ្នកគោរពសិទ្ធិសេរីភាពជាមនុស្សជាតិដើម្បីបំរើកម្ពុជានិងប្រជាជាតិខ្មែរសហការជាមួយអន្តរជាតិទី4ត្រូវតែបដូរអ្នកកាន់អំណាចឲ្យបានញឹកញាប់តាមយន្តការអនុវត្តលទ្ធិប្រជាធិបតេយ្យដូចនៅអឺរ៉ុបដូចនៅអ៊ីតាលីថ្មីនេះគឺជាយន្តការប្រជាធិបតេយ្យដែលគោរពឆន្ទៈប្រជាជាតិខ្មែរជាម្ចាស់អំណាចដើម្បីកម្ពុជាក្លាយជាប្រទេសឯករាជ្យប្រជាជាតិខ្មែរមានសេរី
ประเทศเช่นประเทศรัสเซียยวนและจีนนั้นในกลุ่มทำไมในกัมพูชาได้เกิดเตรียมอัติพลเชื่อสัมผัสระบบเกี่ยวกับคลังและใบช่วยประเทศเช่นขมาดังยุโรปอาควะเอาอิรันเลียเตปประเทศเช่นขมามันสลับจราจรมกเนตีในอันตรายเช่นโดยเจตงเวในองค์การสหประชาชาติเอโรปสหรัฐอเมริกาออสเตรเลียแคนาดาและประเทศเช่นขมาโดยจำนวนเสียนุโดยเรียกหาควะฮอนเซนได้เวียประกาศท้าสยานุหนึ่งเวียเมียนบารมีทเวจิสได้เวเจนในยุโรปมันตรีแต่ตามปัญหาควะเวียหนึ่งเติร์กเตี้ยเจนปีอำนาจโดยกาดาฟีโดยส
ช่วยกัมพูชาขนมเครียอาซอนปุ่มแมนโลกโกมันนี่หรืออาควะฮอนเซนหรือประเทศจันหรือประเทศยวนนูเต้คล้ายเอ้ยน้อมคเนียกล่าวกล่าวเชื่อร่วมคืออันตรายเจ็ดเสรีได้ประเทศเจ็ดขมายไตรสหการดอสไลเชื่อมวยดำใบสตรีโรคมัดโชบายสลายสลองกัมพูชาเชื่อมวยสหรัฐอเมริกาออสเตรเลียแคนาดาญี่ปุ่นหรือไออันตรายเจ็ดโกมันนี่ปุ่มแมนเจ็ดตีปุ่มหนึ่ง ชอบชวนเปิดประกอบระบบประชาธิปไตยปัจจุบันนี้ประชาธิปไตยเพื่อจันนอมคเนียหมกรัวในขนมโลกเสรีปมบานนอมคเนียเตอรัวในประเทศจันประเทศยวนหรือประเทศรัสเซียนูลายเชื่อร่วมการต่อสู้ในประชาธิปไตยเตรียมกล่าวในโยบายเจ็ดตัวสนับดีไซน์ในกรมประชาธิปไตยอันตรากาได้เจอสถาบันกอมปูลให้บังรวบบังรวมเอาประชาธิปไตยเมียนสามัคคี สนาหาเชิดสลันกรบสถิตสไลเพียบเจมนุสเชิดรั้วคือเจกาต่อสู้ดำใบบำราการประเชิดดังบำราประเชิดเจ็ดขมายปมแมนดำใบบำราหลบบอบรายการนามวยหรือบกคนนามวยเจ็ดลายโดยชนะประเชิดเจ็ดขมายเตยแต่น้อมคณิตตามดันประกาศเชิดหนึ่งอันตรเชิดให้เตยแต่น้อมคณิตเพื่อสกรรมมาเพียบคลังคล้าอาหังซาหรือหังซากลมอ้อยสลับจานดำใบดอสไลปัญญาปัดปัดระบบ กัมพูชาตามกาศึกษาออยสกอลเชลเชียในปัญหาขมายดัมใบดอสไลปัญหาเรียนเนื้อเอาเมียนประสัตเพียบดัมนอสไลคละเมียนข้อเมียนเตยบ่าข้อประเชิดเจ็ดขมายเตยบ่าเจ้าตะกายดัมร้องแต่บ่าเตยยังเตยแต่บรรโตดอสไลตมุกได้อัตมุดระหดบานตะตัวใจจุ่มเนื้อเจียสถาเปิลขนมซามกี้ขนมกากรุบวิญญาณขันโปรเลงเนื้อต่อสู้ดัมใบชีวิตอมตะในกัมพูชาดังประเชิดเจ็ดขมาย ปกคือเจ็บปะในวัดกาชุกเทวดาประเจี๊ยดขมายเจมวยประเจี๊ยดขมายดำใบบำราประเจี๊ยดขมายจุ่มเรียบเรียบบองพนจนรวมเจ็ดได้สลับบรรชุกปะในวัดกาชุกแต่งขนมสกแต่งไกลสกโสมออกกล ถ้าชนะดักนอมในปะประชังเชียสัตว์เดรัจฉานหรือก่อปัวอาสำลักไอได้เจียสัตว์เดรัจฉานชลาจอลเชียมาฮาตกเวตเนียนในกัมพูชาในมันตอนจบในลายเต้และได้อาช่วยประเทศกัมพูชาบ้านปุ่มแมนประเทศเชนประเทศยวนหรืออาควะฮอนซานูไลคืออันตรายเจียดคือสหประเทศเจียดคือสหรัฐอเมริกคือเอโรปรัวประเทศยวน อาณาในกรมในยมทำไมนั่งประเทศจันเจจักรปอดเศรษฐกิจตุจริตกำปองโจมกบ่มพลานทนเทียนทองเจียดเจริญเชื้อเชี่ยสมบัติเตสิจวัปปทลละให้กัมพูชาในแต่เมียนวัดแต่เมียนอาควะออนไซน์หนึ่งปะปุเวียเชื้อระบอบไพรไซได้มันกรบฉบับอันตรเจียดฉบับมนุษย์เจียดเชี่ยปิเซ เอาไว้ไว้มีข้อปีมูลฐานเครือในสถาบันอันตรเจียดปุ่มชาวเลอสถิตสไรเปียบในมนุษย์เจียดเต้ทำไมเนี่ยอาควะเวียปลอมมาปลอดเชียจนในอารายพรำเนี่ยได้เติร์บานรุนแต่บัญชลับทาปลัวปุ่กเกกือเจียสมาชิกในปะประชังได้นอมคเนเจเวียคลังเป้นี่เจียกาเมืองไงประเจียดเจียดขมาย ขวัสลัทธ์หลังนี้หลังเอออาวิเชียมันสกอลปิทอมาจิตในรุนแต่ได้ในประเทศเนเนียเกอาเชียเวียงกาเปียปัตตพุทธรุนแต่ในบานเจ้าโกนขเมงได้เป็นอายุบุญชนะมริชกายใบกบาลได้สลับในขนมรุนแต่บานนี้ได้ คือเชียมนุษย์หรือสัตว์ได้โจลเชียสมาเจกในปะสังกัวเจ้าหรืออาควะฮอนเซนเวียคลายเชียมนุษย์กวดลีเลียอาวเชียประเฮินเตยประเฮินเตยเมืองเงยประเจี๊ยดขมายโดยฉะนั้นมันกลัวนาประเจี๊ยดขมายบรรโตนอมคเนียตบบชนาวเอาอาควะ จนเปลี่ยนไปใส่บรรโตเทวเจียนเนี่ยยุรัฐมันตรีขมายโตตัวเตี้ยเตี้ยโดยฉะนั้นตัวเจียขนงกะในนากอดดอยก็ประเจี๊ยดขมายมันเตรียมน้อมเพื่อตบบอชนาวดำใบปะอาควะฮอนซานอาบรรโตเจียมวยปะอาปะอัมเปิลอัมเปย์ตรวจตราเวสนาการประเจี๊ยนหนึ่งประเจี๊ยดขมายประชังหนึ่งชันเตะประเจี๊ยดขมายประชังชันเตะ ในอันตรายนูไล่บาปรับเจ็ดเจ็ดขมายนอมคเนียมันแต่บอชนาวเชียงแปะกันดาลนู่เมียนในท้าอาควะปะเจ้านังปะ
อาปะอัมเปิลอัมเปิลเวียประมูลเยาอาสนะแปะกันดาลบันเทมเทียดได้เจ็บอาสนะดำนางอชันแต่ในประเจี๊ยดขมายเตยเทวเจียอาสนะโดยอายุติดท้อสำรับบำราเวียดำใบเวียอาเทวเจรัฐาปิบาลเทวเจียสเพียกันกับประเทศกัมพูชีอาเมียนลาตะเพียบใจบอลบอลเตะมกบำราหมาให้จิตตา เทวเจเนเมียนมหาศาลเจอมวยกรมครัวซาเวียปะปุเวียมมาฟยาหนึ่งจนปุจจระเชิดหนึ่งบอร์เตอาควะเวทไลปรับอ้อยประเชิดเชิดขมายเชื่อท้าเวียเมียนบารมีคือเวการบักดำไปเทวเจเนยุอรัตมันไตรกรมชงอลอ้อยซอกรัวสไลเอเซียนุระบอบเวียกระเอาไปเตรียมบานระบอบซาเทระนะระตุ่มและ เซียนุอาจลางซอยเดชเฉลึกตีปีนี่คือเจียบารมัยระบอบเซียนุแต่เซียนุนังอาควะคือเจียมมนุเมียนกลุ่มนัดเดริชานปุ่มเมนเจียมมนุสเจเต้คือเซียนุทเวเจสไลอาควะเทเจนยุรัตมันไตรดาวอุบายกอลตุจจรัตประเจียผิดทอดปลากำลังปลาอาวุธปลากอลระบิดลนนอลสริมตะปลาสเพียดำใบตุ่มและเซียนุปลัวเซียนุโจลได้ โจลเชิงเจมวยโฮจิมินพัมบันดงบันดอยออยเยกงปลาตึกใดขมายตะเวียยุนขันตะบงชนะมวยป้อมประบุรกายสบายอาควะเวลลำปาพร้อมเทวอปปะกุมกัมพูชีขังการตนเลมิกงเติบสไลเซียนุประกลเงียเชียนในยุโรปมันไตรติปีออยอาควะให้ดำใบออกก้นอาควะได้บังการเรียนในยุมตีปีเจมวยกรมสักในภูมิเรียนในยุม ดำใบเสียนุเศร้าเรียเจียมวยมันในอาควะเวียบานเทวเจียนในยุโรปมันไตรรอโหดเมากราวปีเวียบานเทวรัตประหาชนะไม่ปลอมประบุรกายสับปรุงเปิลดาวิบานบังการโกโจบอเอาเรียบจำบอชนาวบัมราเวียในชนะไม่ปลอมประบุรกายสับปรุงใบปีปอนใบปีปอนประบุรกายสับปรุงใบดับใบเวียก่อมปงบอลล้อม ตามมารยาโกโจโบเรียบจำบอชนาทนงชนะปีปอนดับปรมไปนิเทศดาวิบังการฉบับดังปะปรอช่างสังกรัวเจ้าเอาในกลายฉบับตามสารกรมในตุลาการกรมปูตรอปงดัดมนตรีดัชนีกรมเวียคือเจ็ดกรมชนประดักกา เวียไตรไตรรเลียกล้อมชันแตะในประจีจิตขมายหนึ่งชันแตะในอันตรจิตได้เชื่อมนุษย์จิตปลุกระบบเวียคือเชื่อระบบได้ชานปลุกบาเชื่อมนุษย์จิตอำนาจกรมแบบยั้งคือเจงปีชันแตะในประจีจิตบาเชื่อสัตว์ได้ชานอำนาจกรมแบบยั้งคือเจงปีกำลังปีอาวุธปีกำเพลิงหรือก็ปีฉบับได้ชานเปรย์ไซได้เวียบังการตามสเพีย เจ้าเปิดสเพียริปรายสเพียกรบกรองโดยกรมประสาทอมนุนอายองหนึ่งสัตว์จิงมงได้จำแต่ประทับตราโดยได้อาควะเวทเวบานระหดมักดาปีปัจจบันตุ้งในดำใบรมดอกครวนเจงปีระบอบอาควะชกุดลีเลียโคเคยลับสเตเมืองเงยประจิตจิตขมายแบบนี้ปัจวัตกาชุกสมอมเปลวเนื้อโลกต่อเตยที่มืดประจิตจิตขมายได้สโลลันปะเรทาน สโลลันสติสไรเพียบกลมน้อมคะแนนแต่โจรวมบอชนาทเอาปะอาปะอัมเปิลอัมเปย์ริจิปะซีเปย์นึกชนำปีปวนรับประบายไงมาภัยประบุนกะกระดานนี้อ้อยซอกอันตรายเจ็ดเกลังปมตัวตัวสกอลลัตพอลในการบอชนาทขังมุกนิเตสโดยชนะกรรมกอกะสิกอาชีวกอปุลละกอเนสนาฮาเจ็ดเนสนาฮาลัทธิประเจตปไตมันเตรียมน้อมคะแนนแต่ บอชนาเต้รัวเชกาเทวอ้อยอาควะเวียมเมียนอำนาจบรรโตมหาเปรฮิกาแบบนี้คือบ่งฮางปีซามกีเพียบเราเวียงประเจี๊ยดขมายคือเนสนาฮาเจ็ดเนสนาฮาสติสไรเพียบเนสนาฮากัตติยัวได้น้อมคะแนนเทวมาห้าสามกีช่วยขมายขนงสลบปีสำนักขมายกลายสลบ สมปลกอขมายกลายสลบปุ่มจำบัดนอมคะแนนจำนายเปจำนายลุยนอมคะแนนตะบอชนาทเอาปะเจ้าปะอาปะอัมเปิลอัมเปย์ตัวตัวบานอำนาจให้ชิชวนบังกราบประเจี๊ยดขมายนุไลนี่คือเจียกมหาสามกีเราเวียงประเจี๊ยดขมายจังครองสลบจังกลายสลบ ดังใบบางห้างไออันตรจิตาประเจี๊ยดขมายเก็บปึงเลือชันแตะในอันตรจิตได้หนึ่งดักสมปิดแต่เลืออาควะเจ็ดดักขาด
ประเทศเจ็ดขมาหนังอาเจอผมมันโดยสารอันตรเจ็ดผมมันโดยสารมหาอำนาจจันทร์ประเทศอาณานิคมยุนหนังอาขวะฮอนเซนได้กาบัดเจียดไพรไซอาวิเชียนุไลหายยิงเจอโรงจำมือสัตย์อาขวะอาวิเชียนนี่เวียนหนังรัวบานปนมันทั้งไงปนมันคายปนมันชนำเตี้ยบ่าวเขมรกากรมเตลปีประเทศเจ็ดขมาหนังเขมรกากรมเตลปี อันตรายเจ็ดตาปะเจ้าปะอาปะอัมเปิลอัมเปย์ปะโตรปองสิเปย์ขบเจียดแตงมาไพอาหนังกรุบกรองโปรเตกัมปะเจียขนมอนาคตดาวเมียนมูลฐานมนุษย์เจียดกรุบสถิตสไลเพียบบานหรือเต้ปัดวัดกาชุกอัมเปียวเนียวไฮอัมเปียวเนียวเจียดสมอยประเจียดเจียดขมายกรุบตื้อตีแตงขนมสลบแตงกลายสลบรวมตามมักกี้บอมพลิกตุ่มนัวเขนีในขนมตัวสนะเรียงเรียงล้วนดำใบช่วยเมตตาเจียมเมตตาภูมิในกรรมปะเจียอ้อยบานไอกระเรียดโปรณะเพียบตักใดนำช่วยประเจียดขมายอ้อยบานแต่ตัวสถิตสไลเพ
ปัญหาในกัมพูชาที่มวยปรนาเพียบตักใดนังไอกริกกัมพูชาที่ปีสถิตสไรเพียบในประเทศเจียงคมายที่ใบวัตเมียนอำนาจปัญญาในการขดับขดับอำนาจโดยอาขวะฮุนเซนที่บุญวัตเมียนอาณิเตรัตพรัวอำนาจนังดำนอสไรทัดในเลือบบ่โบมด ในอาควะฮอนเซนนักกาที่ปรามอำเภอปกรณ์รวยในกรมมาฟยาได้กับปงซีรุงสังคมขมายที่ประมวยกองว่าระบบเสรีนิเตรัตเอาไว้เจดดำนอสไรที่มวยดันยวนดำใบเตรียมเตะไอกระเด็ดหนังโปรณะเพียบตะใดกัมพูชาสั้นที่ปีก่อสร้างระบบเสรี ที่ใบรมล้มนั่งโลภละครอมเนกันอำนาจอ้อยบ้านตีบุญดามใบก่อสร้างระบบประเจตปไตยคือประเจตเจ็ดคลายจะมาจ้าอำนาจที่ปรำตามกาอนุวัตบำบัดอำเภอปกอรลุยอ้อยบ้านที่ประมวยตามกาก่อสร้างปุ่งเรื่องระบบสไรนิเตรัตเลิกใช้ประเจตเจ็ดขมายเตรสควอลปัญญาขมายอ้อยบ้านฉบับรอปัดประกอบให้เมื่อเคยดำนอสไรอ้อยบ้าน บาลวเตปรเจเจตขมายนอมคเนียอนุวัตวิธีดอสไลออยบานสำหรับขนมสามกีเพียบตัวเจียขนมปฏิบัติการชุกกอดดอยหรือในขนมกาพลอโลสังกุมขมายดอยอะหังซาสันซ้ำสันซ้ำกอดดอยเอาไว้เจียปัญหาในกัมพูชาติมวย ประเจี๊ยบขมายเตยแต่ดอสไลปัญหาอนานิคมยวนปลัวปัจจบันครัวธนะในการที่ทมทอดในอนานิคมยวนคือวัตเมียนอายองยวนคนแสนได้เพื่ออ้อยประเจี๊ยบขมายบัดอ้อนในสถิตสไรเพียบได้บอร์เตนังอาควะออนแสนเพื่อบำพลายสถิตมนุษย์ บำพลายมูลฐานในสถิตสไรเพียบตามคำร้องในองค์การสหประชาชาติปีปัญหากองว่าสถิตสไรเพียบในประชาชาติขมายเกิดเตยแต่โลระบบกรมนี้เจ้าเจ้งตามการเรื่องระบบทำไมโดยประชาชาติคือตามการเรียบจำบอชนาทหรือทอมมนุษย์ทำไมหรือเสพียทำไม สหการจะมวยอันระเจียดหนึ่งเพื่อการบัชนาทเรือกรมประชาคมสังกัดไทยสโลกคานาริเทนีและตามยนตกาประเจียดทปไตยกรบชันแตประเจียดเจียดขมายที่ใบเตยตารมเลี้ยรบบปนัดกาปัจจบันเจ้าเช่นตามกาพโลพลาฮุรุเรอตอบปนลีนกอบาลกระทรวงรัฐกา พรัวสัตย์ไงคือเจ็บระบบในขนมขนมเศรษฐกิจบำราประยาวบกกลครมปะปัวให้บำพลายประยาวประเจี๊ยบมาเจ็ดตัวเติมที่บุญบ่มองเจ้ากากระดกนับอำนาจในการโดยครัวซานในอาควะฮอนซานหนึ่งปะประเจี๊ยบจนยุนได้ยกปะปัวเจ็ดทมตรวจตราตัวบุรีในกอบาลเฟอร์กาในขนมสถาบันพรัวฮอนซานเว็บบันดับบรรจุครัวซาเวียปะปัวเวียในครบสถาบันแต่งอ้อ
ทำไมนี่เวียเรียบจำดักเนตเฮียนทมทมเอาโจลเทอร์เชียดดำนางสะเพียเจ้าเปดายเวียร่นโกนใจระบบปะประเชียจนยวนนังกลัวซามาฟยาระบบเวียไอ้การกับตัวบุรีนกอบาลกองเรียกอาวุธหัด กระทรวงเนียนเนียดังนั้นไตรไตรอารมณ์ล้มหรือบำเพ็ญวัตเมียนในระบบอนิเตรนี้อ้อยบานดามใบบำเพ็ญวัตเมียนในระบบดอมหาปกโรลุยทำไมนี่กระทรวงอะไรหนึ่งทำแบบปลบานบันดาบันดอยมันตามดานเมื่อการอนุวัต อาญาบันรกเราไรได้เช่นบ่อนล้อมกองตรารกเราจำรันไรเฉียเมียเจลัวทิศลอยปลาเช็ดกีมีบ่มปลปาริธานบังโฮโจตามไรตามตันเลทเวอไอประเชียเจ็ดขมายในกระเจในมณฑลกรีสลับหนึ่งชื่อรอบรอยเนี่ยที่ประมวยไตรแต่รุมเลี้ยวัตเมียนระบบอนิเตรัตควะเสรีเพียบ อาวัจจะดำนอสไลน์ที่มวยคือแรงยวนอ้อยบ้านดำใบตัวไอ้เกรดนังโปรนะเพียบตะได้ตามปัจจัยจิตมาเมียนสมัติเพียบแต่ถนัดดักนอมเต้รอปีสไลเซียนุรอปีอาควะฮอนเซนได้เวมันพร้อมเถอเวียสกจัดอนุวัตมาไฮจิตายวนฮานอย ดัมเบิลกัดได้ปลอมประตูกัดก่อนเนี่ยเป็นก่อตรอจะดามเตอร์เอายุนคือรอบตังปีจำนวนเสียนุทั้งไงบุญมิถุนาไม่ปลอมประบุรสายสับประบุญ สันติสัญญาชนะไม่ปลอมประมวลจัดสับประมวลไม่ปลอมประมวลปัดสับมวยไม่ปลอมประมวลปัดสับปีไม่ปลอมประมวลปัดสับใบไม่ปลอมประมวลปัดสับพรำดังสันติสัญญาบำเพ็ญบรรทายปีปอนพรำได้มันโกรกเกิดปลอมเปลี่ยงมาภัยใบตัวล้าไม่ปลอมประมวลโดยการสมวยในครองปารีได้ดำเรือเอาไอ้กัมปเชียลบจ้าในสันติสัญญาอายุติดท้อทวีเพื่อกี้เราเวียงขมายหนึ่งยุนโดยชนะดำใบบานตัวไอ้กระเรียด หนังโปรนะเพียบตะได้สำหรับกัมพูชาประเทศเจ้าชายไตรแต่ดังวัตเมียนแต่เฮียนเจ็ดตัวยวนเจนิกุมมาจนยวนขมายเจียยองยวนได้เทวกาเจตเฮียนเจรตะกาเจอาชีวกอที่ปีนำใบกอซาระบอบสไรในเปรชเนะทัวร์ประเทศเจ้าชายคลายเจมัจจาอำนาจในกัมพูชา ที่ใบไตรแต่ดังระบบประกาศดำใบอาจก่อสร้างอำนาจประชิดสถาปัตย์อ้อยบานเชียสถาเป้าเติบกรมเนศนาหาเจ็ดเมียนกำลังเริงมวมรวบรวมเจมวยกรมเนกุรุปสถิตสไรเพียบเจมมนุษย์เจ็ดดำใบบำมรากรรมปเชียนังประชิดเจ็ดขมายสหการเจมวยอันตรเจ็ด ที่บุญไตรแต่พโดเนกันอำนาจอ้อยบ้านยักยอบตามยนตกาอันวัดอธิประเจตปไตยโดยเนรรบโดยเนอิตาลีทำไมนี่คือเจยนตกาประเจตปไตยได้กรบชันแตประเจตเจียดขมายเจมาจ้าอำนาจดำใบกัมปเชียคลายเจียปลอดเตไอกะเรียกประเจตเจียดขมายเมียนสไรเพียบนังกัมปเชียคลายเจียรบบอบเสไรนิเตรัสพวกกัมปเชียขัดเปรเชียงกันลักษณะวัดหมอกไฮบักกัด ปีทั้งไงแต่กัมพูชาบานไอเกรดในทั้งไงประมวลวิจการชนะไม่ปลอมประมวลร้อยห้าสิบใบให้บาเกตปีทั้งไงได้เมียนเกตปลอมเปลี่ยนปารีมาไปใบตัวลาไม่ปลอมประมวลร้อยเก้าสิบมวยนี่ยังมันเกตปีวัตเมียนในยุนฮานอยเจียตัวรับสายเนี่ยได้โจมมาสระขมากาปีทั้งไงปลอมเปิลแมกกะราไม่ปลอมประมวลร้อยเจ็ดสิบประมวลกล่อมเลยท้ามอกช่วยรวมดอกประชิดจิตมาแต่ตามปัจจุบันใบตรุษ ตรากัมปเชียเทวเชียอาณานิคมในขนงสหปอนอันดูจันตรวตราดอยยุนฮานอยที่ปรำนำไปก่อสร้างระบบนิเตรอดดูเชียการบำบัดอำเภอปกระลุยเอาตัวบานพอลจะวิจเมียนปิดแมนแต่ยังตรากาเปลวแหวงแต่ยังตรากาชันแตะนำไปก่อสร้างรับอ้อยบานสะอาดซ่อมโดยเฉพาะยังตรากาปลอมโมกกำลังประชิดจิตหมายปิครบติดที่นำไปก่อสร้างรับขมาย
ขนมยุติธรรมนังสัจจรตีประมวยตีบำพอดนำใบอันวัดลัทธิประจิตปไตยก่อสร้างระบบสไรบำบับอำเภอปกระลุยครบแบบยางได้กำปองสีรุงสังกมกัมพูชีปฏิบัติการชุกชาวเลือตัวสนับวิสัยขังเลือนี่โปลคือบรรทออปิจารณาเลือการดอสไรเจียคริคือชาวเลือมูลฐานนังสหการเฉมวยลูกสไรโดเจียมูลฐานยกประเจี๊ยเจี๊ยขมายจะมาเจ้าอำนาจตามการอ่านเตรียมเตียไอกระเดียปียูนอ่อยบ้านเตรียมเตียสถิตสไรเพียบอ่อยประเจี๊ยเจี๊ยขมายหายอานวัตยนตกาประเจี๊ยมาเตะเรือรัฐธรรมนุนทำไมดำใบก่อสร้างสถาบันสำคัญเนี่ยเนี่ยอ่อยรังม้อมดำใบอาจอานวัตยนตกาขนมระบบสไรระบบนิเตรศปมแมนบันดาวอ่อยเมียนระบบรายการเจียนยมเบาประเจี๊ยเจี๊ยขมายดูจำนวนเสียนุดูเรียกอาควะหงส์แสนได้เวียประกาศท้าสยานุหนึ่งเวียเมียนบารมัยเทวเจสไลท์เทวเจนในยุรัฐมนตรีแต่ตามปัญหาคว้าเวียหนึ่งเตร็จเจงปีอำนาจโดยกาดาฟีโดยสดัมฮุเซนละคือสลับไตเฮาเพราะเวียมันพร้อมปิจารณาโกรบชันเตะในประเจี๊ยจิตขมาเจียมมนุษย์เจี๊ยดโดยชนะมกนตีในประเจี๊ยจิตขมาขนงสกคือนักขาดก้มแต่บอชนาททั้งไงมาเผยประมวลกะกราปีปวนดับประมใบนี้เพราะตัวจะเตะบอชนาทหรือมันเตะบอชนาทอาขวะเวียนเลยแต่ริงขบาลบรรทออทวีเจนในยุรัฐมนตรีในกัมพูชาได้ละประเจี๊ยจิตขมาไตรตาอันวัดพระติบัติกาดตุลุ่มตุเลี้ยคือรุมเลี้ยระบอบอาควะอนสันลดบ่มพลานกำติดระบอบนิจาวตามกรบมัดโจบายเชปิเซสัมเพียดนังสกามาเพียบในประชิดเจ็ดมาครองสกเมียนตุ่มงนงนสำคัญเจ็ดตีบ่มพอดปลุกอันประชิดเกณฑ์เจมวยประชิดเจ็ดขมายมกเนตีในประชิดเจ็ดมากลายสกคือช่วยเมื่อกาขอเตรเมื่อตื่นดาวปีคางกลาช่วยกดกงจำนวยจำบัดปิคางไกรเกคือจะไตรวิสัยช่วยบำพลือไพรหรือบำพลือกรรมปเจียสำหรับอ้อยประเจียจิตขมายขนงสรกรกเจาะเจงปิดไพรอ้อยบ้านแนกไกรสรกคือเจ็บกายเยี่ยมดังกวลได้บรรโตบังหันตื้ออ้ายขมายรั่วในขนงสรกรั่วในขนงไพรนอมคะแนนลายเจงปิดไพรลายเมียนคลาเต้ากายสาหัสอ้อยบ้านดาวปมเมียนสลับจางมกเนตีในอันตรายโดยจะต้องเวอร์ในองค์การสหประชาชาติยุโรปสหรัฐอเมริกาออสเตรเลียแคนาดาและประชาชาติขมายก็ต้องตามด่านนโยบายในโลกกรมนี้โดยเจ้าประเทศจันประเทศรัสเซียยวนได้เจ้าหน้าในกรมทำไมในการประชี้ได้กิจไรพระอาทิตย์ปลเชื่อสัมผัสรบบอกเกอไอคลั่งได้ไปช่วยประชี้เจ็ดขมายได้รบบอกอาขวะเอาหลอดเลี้ยเทปประชี้เจ็ดขมายมันสลับฉลาดหายอาจเงือบขนมระยะเป็นดอกคล้ายนำใบก่อสร้างประเทศการประชี้ลางวิ่งขนมยุติท้อขนมสไรเพียบขนมหลับทิประชี้เทปไตคืออันตรายเจ็ดนี้ไอได้ช่วยประชี้เจ็ดมาช่วยกัมพูชาขนมเกลียอาซอนปมแมนโลกกมนีหรืออาควะฮอนแซนหรือประเทศจันหรือประเทศยวนนุเต้ฝ่ายเอ้ยนอมคเนียกล่าวหลังเชี่ยรวมคืออันตรายเจ็ดเสรีได้ประชิดจิตขมายไรสหกาดอสไรเชี่ยมวยนำใบสีเรามัดโชบายสลายสลองกัมพูชาเชี่ยมวยสหรัฐอเมริกาออสเตรเลียแคนาดาญี่ปุ่นหรือไออันตรายเจ็ดกมนีปมแมนเจ็ดตีปมนังชวบชวนเป็ดประกอบรบบประชิดจิตขมายเต้ปัจจุบันนี้ประชิดจิตขมายเพื่อฉันนอมคเนียหมกรั่วในขนมโลกเสรีปมบานนอมคเนียเต่รั่วในประเทศจันประเทศยวนหรือประเทศรัสเซียนูลายเชื่อรวมการต่อสู้ในประชิดจิตขมายเตรียมถวยกล่าวนโยบายจิตตัวสนับสัยในกรมประชาจิตอันตรากาได้เจสถาบันกอมปูลอาจบังรวบบังรวมเอาประชิดจิตขมายเมียนซามกีสนาฮาจิตสลั่งกรบสัตย์สไลเพียบเจียมมนุษย์เจียดปลัวคือเจกาต่อสู้ดำใบบำราการประเชียนดังบำราประเชียจิตขมายปมแมนดำใบบำราระบบรายการนามวยหรือบกกลนามวยเจ็ดไล่โดยชนะประเชียจิตขมายเตยแต่น้อมคะแนนตามดันประกาศเจียดดังอันตรเจียดให้เตยแต่น้อมคะแนนเทวสกรรมมาเพียบคลังคล้าอะหังซาหรือหังซากลมอ้อยสลับจานดำใบดอสไลปัญญาปัด
ปัจจุบันกัมพูชาตามการศึกษาอ้อยสกอลเชิงเชื่อในปัญหาขมายดัมเบิลดอสไลปัญหาเรียนเนื้อเอาเมียนประสิทธิภาพดัมดอสไลคละเมียนคอเมียนเตอร์บาร์เข้าประเทศเจ้าขมายเตอร์บาร์เจ้าด้วยการดัมร้องใต้บาร์เตอร์ยังเตอร์แต่บรรโตดอสไลตัวมุกได้อัตมุตระหดบานตัวใจจุ่มเนื้อเจียสถาปอขนมซามกี้ขนมกากรุบวิญญาณขันโปรเลงเนตโตสู ดังใบชีวิตอมตะในกัมพูชาดังประเทศเจ็ดขมายโปรคือเจ็บปะในวัดกาชุกทวีดอยประเทศเจ็ดขมายเจมวยประเทศเจ็ดขมายดังใบบัมราประเทศเจ็ดขมายจุ่มเรียบเลี้ยบองพนจนรุ่มเจ็ดได้รับบรรชุปะในวัดกาชุกแต่งขนมสกแต่งกลายสกโซมออกกล